హాయ్ ఫ్రెండ్స్, గుడ్ ఎంసీ ఫ్రెండ్స్. మీలో ఎవరైనా దగ్గు, జలుబు, ఆస్తమాతో బాధపడుతున్నారా? అయితే ఈ వీడియోని చివరి వరకు చూడండి, మీకు ఒక మంచి సొల్యూషన్ దొరుకుతుంది. ఐఎంసీలో అలో కఫ్ కేర్ సిరప్ ఉంది. ఈ అలో కఫ్ కేర్ సిరప్ అనేది సైడ్ ఎఫెక్ట్స్ లేని ఒక ఆయుర్వేదిక్ సిరప్. ఇది ప్రత్యేకంగా పొడి దగ్గు, కోరింత దగ్గు, జలుబు వల్ల వచ్చే దగ్గు, ఇంకా వివిధ రకాల దగ్గులకి ఇది బాగా పనిచేస్తుంది. ఇది అన్ని రకాల దగ్గులకి, జలుబుకి బెస్ట్ సిరప్ అని చెప్పవచ్చు. ఇందులో ఉండే న్యాచురల్ ఇంగ్రీడియంట్స్ అలోవెరా, శొంఠి, తులసి, హరాద్, ములేరి, జహేదా, అదూసా, పిప్పల్, రెడ్ చిల్లీ, జైపహల్, బహిరంగి, మునక్క, తాలిస్పత్ర్, చిర్తక్, దేవదార్, కాకర్సింగి, కర్పూర్ వంటి న్యాచురల్ ఇంగ్రీడియంట్స్ ఉన్నాయి. అలో కఫ్ కేర్ సిరప్లో షుగర్ ఫ్రీ సిరప్ కూడా ఉంటుంది. అలో కఫ్ కేర్ సిరప్ ఆస్తమా పేషెంట్స్కి బాగా ఉపయోగపడుతుంది. ఆస్తమాని చాలా వరకు క్యూర్ చేస్తుంది. ఇందులో ఉండే తులసి లంగ్స్కి ఆక్సిజన్ ఎక్కువగా అందిస్తుంది, ఎయిర్ని స్వచ్ఛంగా చేస్తుంది. ఇన్ని ఉపయోగాలున్న కఫ్ కేర్ చాలా మంచి రిజల్ట్ని ఇస్తుంది. ఇంకా దగ్గుకి న్యాచురల్గా గుడ్ బై చెప్పవచ్చు. ఇది ఎలా ఉపయోగించాలంటే, పెద్దవారైతే 2 నుంచి 3 టీ స్పూన్లు గోరువెచ్చని నీళ్ళలో కలిపి రోజుకి 3 సార్లు తీసుకోవాలి. చిన్నపిల్లలైతే 1/2 నుంచి 1 టీ స్పూన్ గోరువెచ్చని నీళ్ళలో కలిపి రోజుకి 2 సార్లు తీసుకోవాలి. దగ్గు ఎక్కువగా ఉంటే డోస్ పెంచవచ్చు. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. గుడ్ ఎంసీ.